పిత పుత్ర పవిత్రాత్మ నామమున ఆమెన్. ప్రియ స్నేహితులారా, ఎలా ఉన్నారు? బాగున్నారు కదా? మనం ఈ సమయంలో మరి యొక్క మారు దేవుని కోపమును అనుభవిస్తే మన జీవితం ఎలా ఉంటుందో అని యోచన చేస్తూ ఉన్నాం. మొదటి భాగములో మనం దేవుని కోపం వస్తే నష్టాలేంటి అని చూసాం. రెండవ భాగములో మనం దేవుడికి ఎప్పుడు కోపం వస్తుంది అనేది మనము చూస్తూ, మొదటిగా పాపము చేసినప్పుడు దేవుడి కోపం వస్తుంది, రెండవదిగా దేవుడు చేసిన నిబంధన మీరితే దేవుని కోపం మన మీదకి వస్తూ ఉంది అనేది ధ్యానిస్తూ, ఆ అంశంలోని దేవుడు ప్రపంచ ప్రజలందరితోటి ఎలాంటి నిబంధన చేశాడు, ఏమి ఆ గుర్తు దేవుడిచ్చాడు అనేది మనం చూస్తూ, ప్రపంచ ప్రజలందరితోటి యేసుక్రీస్తు ద్వారా దేవుడు నిబంధన చేశాడు. ఆ గుర్తు ఏంటి? లూకా సువార్త 22:19-20 వచనాలలో మనం చూస్తే, ఆయన ఒక రొట్టె ముక్క తీసుకొని కృతజ్ఞతాస్తుతులు చెల్లించి దాన్ని విరిచి వారికి ఇచ్చెను. ఇది నా రక్తము వలననైన క్రొత్త నిబంధన అని యేసు ప్రభు పలుకుతూ ఉన్నారు. క్రొత్త నిబంధన గుర్తు ఏంటి? శరీరము, రక్తము. యేసు ప్రభు యొక్క శరీరము, రక్తము. ఎవరైతే ఈ నిబంధనలో పాల్గొనరో వారిని దేవుడు కొట్టివేస్తాడు. దేవుడి విధానం ఇది. చాలా మంది నిర్లక్ష్యం చేస్తూ ఉంటారు. కానీ దివ్య బలి పూజకు రాకుండా ఈరోజు ఎంతమంది ఉంటున్నారు? ఏమైనా గ్రహిస్తున్నావా? దివ్య బలి పూజ, దివ్య సప్రసాదము దేవుడు మనతో చేసిన నిబంధన గుర్తు అని ఎప్పుడైనా గ్రహించావా? అసలు ఆ దేవుడు మనందరితో నిబంధన చేశాడు. గుర్తుగా ఆ దివ్య అప్ప ద్రాక్ష రసాలని, దివ్య సప్రసాదాన్ని మనకు అనుగ్రహించాడు. ఈ రోజున తెలుసుకో నా ప్రియ సహోదరి సహోదరుడా, దేవుని కోపం నీ మీద ఎందుకుంటుందో ఆలోచిస్తున్నావు కదా? నీవు ఎప్పుడైనా కానీ దేవుని గుడికి వెళ్ళకుండా, నా ఇంట్లో దేవుడున్నాడు, నేను ఇక్కడే ఉంటానులే, గుడికే రావాల్సిన అవసరం ఏంటి, ఆ గుడిలో కూర్చొని ప్రార్థించవలసిన అవసరం ఏంటి అని కొద్దిమంది నన్ను అడిగారు. చూడండి ప్రియులారా, దేవుడు గుడిని మనందరి కొరకు అందరము సంఘమంతా కలిసి ఆ ప్రభుని ఘనపరచాలని, ఆ గుడిలో ఉండి దేవుడు మనతో మాట్లాడతాడు అని దేవుడి వాక్యం సెలవిస్తూ ఉంది. దేవుడి దగ్గర నిబంధన నీవు మీరితే నీకు కష్టకాలమే అని గుర్తుంచుకొని, ప్రతిరోజు ప్రతి వారం అవకాశం ఉన్నప్పుడల్లా దేవుని గుడికి వెళ్ళి దివ్య పూజలో పాల్గొని దివ్య సప్రసాదము లోకనాలి. ఈ గురుతులో పాలు పొందకపోతే ఏం జరుగుతూ ఉందో ఒక్కసారి యోచన చేసుకో. నిర్గమకాండము 12:13లో, మీరున్న ఇండ్ల మీద ఆ రక్తము మీకు గురుతుగా ఉండును, నేను ఆ రక్తమును చూచి మిమ్మల్ని నశింపచేయక దాటిపోవుదును అని దేవుడు అంటూ ఉన్నాడు. ఆ రక్తము గురుతుగా, ఏ రక్తం అది? లూకా సువార్తలో విన్న ఆ రక్తమే, ఆ యేసుక్రీస్తు యొక్క ప్రశస్త రక్తమే. దేవుని ప్రణాళికలో మీరు లేకపోతే దేవుడు కొట్టివేస్తాడు. దేవుని నిబంధన గురుతులు, శరీరము, రక్తము మీలో ఉండకపోతే దేవుడు మనల్ని కొట్టివేస్తాడు. ప్రియులారా, ఈ రోజున కాస్త ఆలోచన చేయి. నా జీవితంలో నేను దేవుని నిబంధన గురుతుని ఉంచుకొని ఉన్నానా? దివ్య సప్రసాదములోకొని ఆ నిబంధన గుర్తు నేను కలిగి ఉన్నానా అని ఒక్కసారి ఆలోచన చేయి. నీ జీవితంలో దేవుని కోపము రుచి చూస్తే నీవు అది భరించలేవు. నా ప్రియ సహోదరి సహోదరుడా, ఆ దేవుని కోపము మనము భరించలేమని ఈ రోజున గుర్తుంచుకోవాలి. 1 కొరింథీ 11:27లో, కాబట్టి ఎవడు అయోగ్యముగా ప్రభు రొట్టెను తీసుకొనినో వాడు అపరాధి అగును అని అంటుంది. అయోగ్యముగా మనము దివ్య సప్రసాదమును స్వీకరించకూడదు. అయోగ్యముగా మనము దివ్య సప్రసాదమును స్వీకరించకూడదు. వాక్యములో ఎవరు మొట్టమొదట తీసుకున్నారు? అపోస్తల కార్యము 2:40-42లో, వీరు
బాప్తిస్మము తీసుకున్నవారు అని వాక్యం అంటుంది. వారంతా కూడా ఆ దివ్య సప్రసాదమును లోక్కొంటూ ఉండేవారు. రొట్టెను విరిచి వారు భుజిస్తూ ఉండేవారు. ప్రియ సహోదరి సహోదరుడా, మనక జీవితములో ఆది కాండము నుండి మలాకి గ్రంథము వరకు ఇజ్రాయేలీలకు, మత్తయి సువార్త నుండి యోహాను సువార్త వరకు సర్వ ప్రపంచానికి తెలపబడింది. యోహాను సువార్త 16, 12, 13లో ఇంకా అనేక సంగతులు ఉన్నాయి, మీరు భరించలేరు. సత్యస్వరూపేగు ఆత్మ వచ్చినప్పుడు మిమ్ము సర్వ సత్యమునకు నడిపించును అని ప్రభు చెబుతూ ఉన్నారు. అదంతా అపోస్తుల కార్యము నుండి ఆ సర్వ సత్యములోనికి పరిశుద్ధాత్మ పెంతెకోస్తు రోజున ఈ భూమిపై దిగి వచ్చినప్పటి నుండి సర్వ సత్యములోనికి ఈ లోకము నడిపిస్తా ఉన్నాడు. మరి అందుకే మనం మొదట అపోస్తుల కార్యము చదవాలి, తర్వాత సువార్తలు చదవాలి, తర్వాత పాత నిబంధన చదవడం. ఇలా మనము క్రమం పాటిస్తే మనము సరైన విధముగా వాక్యమును గ్రహించుకోగలం. దేవుని కోపము నిబంధన గురుతు లేకపోతే మన మీదకి వస్తూ ఉంది అని ఈ రోజున మనము గ్రహించుకోవాలి. ప్రియ సహోదరి సహోదరుడా, ప్రజలందరితోటి దేవుడు ఆ యేసుక్రీస్తు ద్వారా నిబంధన చేశాడు. మనమందరము కూడా ఆ దివ్య అప్పమును రక్తమును స్వీకరించి ఆ నిబంధన గురుతులో ఉంటూ ఉన్నాం. ఆ నిబంధన గురుతు అనేది మన జీవితాలకి అద్భుత విధముగా పనిచేస్తూ ఉంది. ఎప్పుడైతే మనము దేవుని దేవాలయంలో ప్రవేశించి దివ్య బలి పూజ చూచుటలో, వీక్షించుటలో ఆ దివ్య సప్రసాదము లోకనున్నప్పుడు మనము దేవుడి నిబంధన గురుతుని అనుభవిస్తూ ఉన్నామని గుర్తుంచుకోవాలి. ఎవరైతే నిబంధన గురుతు కలిగి ఉండరో, నీవు క్రైస్తవుడివి, విశ్వాసివి, కథోలిక జీవితము జీవిస్తున్న నీవు, నీ యొక్క జీవితములో దివ్య సప్రసాదము నీవు లోకొనకపోతే నీపై దేవుని కోపము రగులుకొంటుంది. క్రైస్తవులు ఈ రోజున, కథోలికులు చాలామంది జ్ఞానస్నానం పొంది కథోలిక జీవితము జీవిస్తూ దివ్య బలి పూజకి వెళ్లకుండా, దివ్య సప్రసాదము లోకొనకుండా వారి జీవితములో ఆ దేవుడి కోపమును రగిలింప చేసుకుంటూ ఉన్నారు. ఒక్కసారి ఆలోచన చేయి. కథోలిక జీవితము జీవిస్తున్న నీకు, మనకి ఉన్నటువంటి అద్భుత వరాలలో ఈ దివ్య బలి పూజ, దివ్య సప్రసాదం ఒకటి. దేవద్రవ్యాలు మానవులలో ఈ దివ్య బలి పూజ, దివ్య సప్రసాదం మహా అద్భుతమైంది. ఎందువల్ల దేవుడు దివ్య బలి పూజలో పరిశుద్ధాత్మ దేవుడు, తండ్రి దేవుడు, యేసుక్రీస్తు దిగి వస్తా ఉన్నారు. ఆ దేవుడి సన్నిధిని మనం ఇక్కడ అనుభవిస్తూ ఉన్నాం. ఆ దేవుడి యొక్క సన్నిధి మనకు జీవితంలో గొప్ప ఆశీర్వాదము అనుగ్రహిస్తూ ఉంది. దివ్య బలి పూజకి వెళ్ళినప్పుడు ఆ దైవ సన్నిధి నీవు అనుభవించాలి. ఆ దివ్య బలి పూజకు వెళ్ళినప్పుడు ఆ దేవుడి సన్నిధి, ఆ దేవుడి యొక్క శక్తి నీవు లేకపోవడముతోటి నీవు గుడికి రావడం మానేస్తున్నావేమో. ప్రియ సహోదరి సహోదరుడా, నీ మనస్సులో, నీ హృదయంలో ఉండాలి, ఇతరుల గురించి కాదు. నేను దివ్య బలి పూజలో పాల్గొని నా యేసయ్యను స్వీకరించి ఆ ప్రభుతో ముచ్చట్లాడి ఆ ప్రభు సహవాసములో జీవించగలగాలి అన్న ఆలోచన, ఆ నూతన స్వభావం నీలో ఉండాలి. ఎవరో వేరే వాళ్ళు వీళ్ళు కాదు, కానీ నీ జీవితంలో నీవే నీ హృదయమును ఆ యేసుకి సమర్పణ చేసి ఆ యేసుక్రీస్తులో నీవు ఒక్కటైనప్పుడు, ఆ నిబంధన గురుతును నీవు కలిగి ఉంటే నీ జీవితంలో అద్భుతాలు జరుగుతాయి. అందుకే నీవు పని మీద వెళ్ళేటప్పుడు, ఎటైనా వెళుతున్నప్పుడు దివ్య బలి పూజకి వెళ్ళి దివ్య బలి పూజ పాల్గొని దివ్య సప్రసాదము తీసుకొని నీ జీవితం ప్రయాణము చేయి. ఎంతటి అద్భుతం, మహిమ నీవు చూస్తావు, నీవే అనుభవిస్తావు. కాబట్టి ప్రియ సహోదరి సహోదరులారా, దేవుని కోపం మన మీద పాపము చేసినప్పుడు వస్తూ ఉంది. నిబంధన మీరితే మన మీదకి ఆ దేవుని కోపం వస్తూ ఉంది. ఆ దేవుడి కోపం మన మీద ఆ విధముగా వచ్చినప్పుడు మనకు జీవితములో ఏమీ కూడా చెయ్యలేం. ఆ దేవుని కోపం అనేది మన మీదకు దిగి వచ్చినప్పుడు మన జీవితములో
ఆ నిబంధన గుర్తు లేనటువంటి బ్రతికినప్పుడు ఆ దైవ కోపానికి, శాపానికి మనము గురి అవుతాం. మరి అలాంటి జీవితం మనకి వద్దు. ఆ నిబంధన గుర్తు కలిగి జీవించడం ప్రారంభించు. నీ జీవితాన్ని ఒక అద్భుతాలమయంగా మార్చేసుకో. అలాంటి కృప దేవుడు నీకు అనుగ్రహించునుగాక. ఆమేన్. తండ్రి అయిన దేవుని కృప, యేసయ్య ప్రేమ, పరిశుద్ధాత్మ నేను సహవాసం నీతో, నీ కుటుంబముతో ఇప్పుడు ఎల్లప్పుడూ ఉండునుగాక. ఆమేన్. గాడ్ బ్లెస్ యూ.